Welcome everyone to Junus with Just Commentary. So we're going to make to a Thai animation. It's a long video, but it has English subtitle in the video. And it's in regards to The Sims 4 Hollow Spirit, The Evil Within. Of course, thank you so very much for your questions. Subscribe, like, and share. If you would like me to react, don't forget, of course, please leave a comment down below if you would like me to react to a video, okay? Thank you so very much. Let's go ahead and check out this video, which was requested. So The Sims 4. I can't believe this video has English subtitle. That is so great. It's like watching a movie. Roger Films. So far they set up great. The quality of the video looks amazing so far. And of course, they have English subtitle. This is definitely an A+. Welcome our guests. Okay. Have you considered coming back? Okay then. Roger Film presents. Thai movie trailer. Thai animation. Wow. The suspense is great. I wish I could get a lot more videos like this from Thailand, where English subtitles is the actual video. And I wish also that I could actually put all my Thai subtitles in the video for you guys. But the world isn't always as we wish, so. Sometimes we get it, sometimes we don't. So keep in mind, this is a ghost sort of animation video clip, okay? Okay, the introduction is a bit long. Hey, Skits TV! Okay, so Skits TV allegedly is part of this. I'm seeing Skits TV there. Oh my god, wait, what on the table there? Wait a moment. This looks like... Oh no. So let's see. As I said, Thai. Ooh, that looks awesome. ผมยินดีมากเลยนะครับคุณดีเจตีตี้ที่คุณกลับมารับโอ้ยสปิริตเนี่ยนึกว่าคุณน่ะจะออกจากวงการบันเทิงและไม่เล่นหนังซะแล้วอ่ะตอนนี้ดีใจมากๆเลยจริงๆอ่ะครับคิดถึงมากๆเลยค่ะงานเก่าๆเนี่ยคิดถึงก็กลับมาไงก็กลับมาแล้วนี่ไงคะยามคุณโรเจอร์พูดจากใจจริงนะขอบคุณมากๆเลยอ่ะครับดีเจทิตตี้คุณโรเจอร์คะน้องจูเนียร์ลูกพี่น่ะอันเนี้ย business on your business อะไรเรียกใช้ได้นะคะก็น่าสนใจอยู่นะครับแต่ว่าตอนนี้ยังไม่มีโอกาสที่มองนั่นน่ะ the moment อ๋อเป็นว่าเมื่อถึงเวลาจริงๆน่ะผมจะเรียกใช้งานแน่นอนครับไม่ต้องห่วงนะลูกพี่เก่งมากเลยนะคะและเขายังเป็นนักแสดงฮอตสปอตในสกูลเรียนด้วยค่ะคุณโรเจอร์ A school please ว้ายนี่มันพี่จูเนียลูกชายดีเจทิตตี้นี่นะตามไอจีโอ้ได้และได้เจอตัวจริงเนี่ย Black Rose พี่จูเนียค่ะพี่จูเนียค่ะ Black people will like this ขอถ่ายรูปกับพี่หน่อยได้ไหมคะติดตามมานานแล้วอ่ะนี่ดีไหมพี่สวยไหมอ่ะขอบคุณมากมากนะครับโอ้ boyจูเนียร์แม่เสร็จธุระแล้วลูกนั่นใครนะเพื่อนเหรอ Your friend วายเมตี้สวัสดีค่ะหนูชื่อปาทูนะคะหนูฝึกงานอยู่โรเจอร์ฟิล์มสตูดิโอค่ะหนูเนี่ยดูผีกวางโบของแม่ตั้งแต่เด็กๆเลยนะคะตั้งแต่หัวปอกเลยค่ะอันเหรอคะค่ะจูเนียร์กลับบ้านลูก Let's go ปัดหลุดและแล้วเจอโรเจอร์กับประกาศสร้างผีกวางโบตำนานของ
สุนเดียฮุนกลับมาแล้วค่ะที่รักเดี๋ยวฉันขอตัวไปอาบน้ำก่อนนะคะจ้าจ้ามันสวยเลยจ้าอู้ that looks so clean this wow that is so good yo I must admit the entire video so far well not the entire video but the video so far looks good the quality of the video is amazing.Only thing I have observed that the mouth is not moving like at the same speed that they are speaking. Oh boy, look, what? Okay, take it easy. Look, she has in the boy. Proof. Wow.แม่ครับคือผมปรึกษาอะไรหน่อยสิครับอย่าคิดว่าปัทูคนที่เจอวันนี้ครับอยู่ดีๆเขาก็ทักเฟซมาไม่หยุดเลยแถมยังชวนผมไปด้วยอ่ะว่าเขาดูแปลกโอ๊ยตายแล้วเด็กสมัยนี้ออกตัวแรงจริงๆเลยนะ Why so naughty อาวุธไม่มั่งก็ดีลูกหน้าตาไม่น่าไว้วางใจเลยยายคนนั้นน่ะ I'm yourself ผมว่าเขาก็ดูน่ากลัวน่ากลัวนะครับเอ๊ะตี้ทำไมคุณสอนลูกให้มองโลกในแง่ร้ายจังแพสซิมิสติกเราก็ควรจะดีใจสิจริงไหมอ๋อมองโลกในแง่ดีแบบมึงไงเราสองคนก็เลยเจ๋งโอ้ they're out of business because of that I must admit so far the video quality is amazing that is very good editing very good animation skill everyone is fast asleepTraditional Thai music. Hmm? Ooh. Who? ใครน่ะ Is that a ghost? ฉันถามว่าใคร Oh boy. Oh, she was dreaming. เก็บที่นอนหรือว่าก่อนเก็บ What? ฝันไปเหรอสงสัยจะตาฝาดบนโลกนี้ไม่มี She was dreaming. Oh boy. ฉันฝันประหลาดมากเลยค่ะฉันฝันเห็นเจ้าแม่เน็ตนารายณ์สปิริตน่าจะเกี่ยวกับบทหนังที่ฉันเล่นรู้อะไรไหมที่รักถ้างานนี้ทำให้คุณคิดมากคุณไม่ต้องรับก็ได้นะอ๋อ yeah ไม่เป็นไรค่ะฉันโอเค I'm fine with it ทำได้แค่เพียงแค่ Oh she's a singer then at the studio เธอค่ะจะนานเท่าไรไม่ว่าเมื่อไรก็พร้อมจะยอมทำให้เธอเป็นทุกอย่างให้เธอแล้วแม้ว่าเธอไม่เคยเป็นอะไรกับฉันเลยก็เป็นหนึ่งที่เธอต้องการในบางครั้งหยุดร้องจะบ้าตายตอนมาแล้วนะร้องแบบนี้เซ็งจังเลยอ่ะก็ไม่ได้เป็นพี่ชั้นมันไม่ดีตรงไหนเนี่ยดีดีกว่าไหนดูซิไอ้พี่จูเนี่ยอยู่สยามเนี่ยแล้วไหนเมื่อวานบอกว่าไม่ว่างไงหนูต้องตามไปสักหน่อยโอ้ boy she's going to look for Junior oh boy ถึงสักทีศาลเจ้าแม่เนี่ยไงทำอะไรกันน่ะโอ้แก้บนแก้เป็นสเต็ปสเต็ป That's where they do the dance นั่นเมื่อคืนเจ้าแม่มาเข้าฝันหนูใช่ไหมคะถ้าเจ้าแม่มาเข้าฝันหนูเจ้าแม่ช่วยหนูได้ไหมคะหนูอยากจะเข้าถึงบทบาทการเล่นเป็นผีกลวงโบนะคะสาธุสบายใจโอ้ boy no แม่รบกวนเวลาหนูแป๊บนึงนะคะคุณพ่อเธอมีอะไรคะแม่คิดว่าหนูกำลังมีกรรมนะคะน่าอย่างหนูเหรอคะมีกรรมบัดกรรมอะและกี่กรรมคะแม่หนักมากมากเลยแหละ very very serious one แม่คะไร้สาระแก้กรรมอะไร look at the offering I'm tempted what ไม่เอาเวลาไปแคร์คนอื่นที่เข้ามาแก้บนดีกว่าไหมคะ so โอเคหนูจะไม่เชื่อแม่ Nick Nirvana was like a sex goddess or something what is with all these toys on the tableทีนี้เป็นวิชาชีพแน่ๆเลยจะมาหลอกซึนเลยหลอกไม่ได้หรอกวันนี้ไม่กลับบ้านอีกเหรอกลางวันแสกๆยืนตากแดดรำอยู่นั่นแหละกลับไปแล้วพวกหล่อนบ้ากันหรือเปล่า
Is that Junior? ดีน่าครับผมว่าเราไปนั่งกินขนมกันดีกว่าโอเคค่ะสวัสดีเอามาฟังใหม่โอเคค่ะNow they have to say crop and car. Car is for women, crop is for men. So okay. ถึงสยามสักทีพี่จูเนียอยู่ร้านไหนนะเนี่ยไหนดูสิ Wonder where is Junior? Oh boy. อยู่ร้านนี้นี่เองเอ๊ะแล้วนั่นมากับใครน่ะ He's not your boyfriend. You mean who he is with? Is your business? จูเนียคะไหนบอกว่าไม่ว่างไงแล้วเนี่ยมากับอีนี่ได้ยังไงอ่ะ What? ขอโทษนะคะคุณเป็นใครกันเนี่ยฉันชื่อประทูค่ะและฉันกับพี่จูเนียก็เป็นแฟนกันเฮ้ยเดี๋ยวจูเนียคุณเป็นคนแบบนี้ใช่ไหมได้ได้เดี๋ยวฉันไปเองฉันก็จะพี่จูเนียขาแหมมาสยามไม่บอกเบ๊ะแล้วนั่นหนุกมาทำไมคะจะไปเดินเล่นกับหนูใช่ไหมคะเดินเล่นพ้องดิคุณจะไม่เห็นอะไรผมไม่รู้หรอกนะเริ่มคิดว่าผมรำคาญ oh no นี่ฉันทำอะไรผิดเนี่ยทำไมเขาต้องดูเราด้วยอ่ะนี่ฉันเสียใจนะเนี่ยที่เขาพูดแบบนี้ She's going to get spiteful And what Poor Junior ผมขึ้นนอนก่อนนะที่รักเอ้ยง่วงโอเคค่ะเดี๋ยวฉันอ่านบทเสร็จแล้วจะขึ้นไปนอนนะคะคุณโอเคโอเคอย่าหักโหมนักล่ะโอ้ boy she's sleeping again the ghost is coming again หมดหนังหรอไหนขอฉันเอาไปอ่านหน่อยสิโอ้ boy ทำไมรู้สึกเหมือนมีคนเดินผ่านเหมือนฉันไม่ได้อยู่คนเดียวในบ้านหลังนี้โอ้บอยโอ้ยก็มึงอยู่กับครอบครัวมึงไงอีควายอีควายควายโอ้บอยโอ้บอย and we got a black screen oh I thought it's finished I was like what where's your film เร่งมือเข้าทุกคนจะได้เลิกงานกันไวสวัสดีค่ะดีเจติตี้หนูชื่อน้องไอโฟน My name is iPhone พอดีทางค่ายจ้างหนูมาดูแลนักแสดงนะคะสวัสดีค่ะคุณน้อง Hello dear sis งั้นแต่งหน้าได้เลยนะคะทีมงานพร้อมแล้วค่ะ But what โอเคค่ะไปค่ะไปค่ะ Oh I thought I saw something here เอาล่ะพร้อมถ่ายกันแล้วนะเอาแล้วดีเจติตี้ล่ะแต่งหน้าเสร็จหรือยังไปตามมาสิมาแล้วคุณโรจโอ้ gosh This makeup ให้ยืนตรงนี้เลย This makeup didn't look right โอเคครับผีโกงโบปิดตำนานวิญญาณ The whole scene just seen ready and action สวัสดีเราชื่อเนตนารีเราเป็นผีร้ายจะเอาวิญญาณของ What is that long What you have on your back What is the skirt คัดไม่เล่นอย่างนั้นล่ะคุณจะไปหักคอเขานะไม่ใช่เดินไปยั่วเขาอย่างนั้นน่ะก็ฉากหกเขียนมาแบบนี้นี่คะไม่ใช่แล้ว Oh boynี่ใครเล่นตลกเอาบทของผมไปแก้วะเนี่ย That's break his neck that's this เอาใหม่เอาใหม่เอาใหม่เลยเอาใหม่เอาใหม่ไม่ได้ Next โอ้ boy Yikes เนื้อมันยากกินนักฉันก็มาขอกับศาลเจ้าแม่เนตรนารีเลยดีกว่าหืมเจ้าแม่คะหนูขอให้ She want Junior อะไรอีกเนี่ย What is she wearing ฉันเองแกคุณพักเทขอโทษนะคะ But who's this lady in white? เรียกหนูหรือเปล่าคะมีเรื่องทุกข์ใจใช่มั้ยลูกว้ายใช่ค่ะรู้ได้ยังไงเนี่ยแม่พูดได้มั้ยลูกแม่สามารถทำให้ลูกพ้นจากกรรมได้สนใจมั้ยล่ะครับพวกเธอ Oh boy ว้ายจริงหรือเปล่าคะแม่ชีจะช่วยหนูได้จริงๆเหรอคะหนูสนใจมากๆเลยค่ะแม่ชีแต่ว่าสิ่งที่แม่จะแนะนำมันทำที่นี่ไม่ได้She has no hair. She looks strange. This lady here in white. แล้วหนูยอมทำทุกอย่างเลยค่ะงั้นก็เดินตามแม่ไปเลยค่ะคือ Oh boy, she's going to do something she should not do for her to get Junior. What is she wearing? เดี๋ยวนะคะแม่ชีที่แม่ชีพาหนูมาวัดทำไมอ่ะคืองี้ค่ะลูกการที่แม่พาหนูมาวัดนะจำแม่ก็อยากจะให้ลูกมาปฏิบัติธรรมจะได้ How to let go of evil karma.โอ๊ยหนูก็นึกว่าจะพามาเล่นของแบบนี้หนูไม่เอาด้วยหรอกนะคะขอตัวก่อนนะคะแม่ชีตาย
ปแล้วดูสิคะคุณเด็กสมัยนี้นี่ oh boy. ไม่ไหวเลยนะคะเนี่ย ใช้ She want to use black magic instead. Oh boy. ไปเท่านั้นค่ะที่ของโลกไหนดูสิพี่จูเนียอยู่ไหนแล้วจูเนียdon't want to. Why you trying to wonder about Junior? Cheers.สวัสดีจ้ามาหาใครเหรออ้าสวัสดีค่ะหนูชื่อน้องไอโฟนไอโฟนมาหาดีเจติตี้นะคะดีเจไทเทนดีเจติตี้ไปกองตั้งแต่เช้าแล้วไม่ใช่เหรออ๋อพอดีกองถ่ายเริ่มตั้งแต่11โมงเช้าแล้วค่ะก็ไม่รู้ใครแก้บทหนังนะคะเลยวุ่นกันใหญ่เลยจะโทรหาดีเจติตี้ให้มาเอาบทใหม่ก็ไม่รับสายก็ต้องบีบงานใหม่อีกหนูแล้วกลัวพี่เต้ดุว่ากลัวทำงานไม่โปรเฟชชั่นอลเลยอะ so she went to getอ้าวงั้นเหรองั้นเดี๋ยวเข้ามานั่งรอก่อนก็ได้ DJ TT อาจจะกำลังเดินทางมาก็เลยยังมา DJ TT is on the way ดื่มน้ำอะไรหน่อยไหมเดี๋ยวไปเอามาให้อ๋อได้ค่ะได้ค่ะขอบคุณค่ะ Yes please เออเดี๋ยวแล้วหนูจะดื่มน้ำอะไรดีล่ะอ๋อขอแห้งอยากกินน้ำอย่างอื่นด้วยนะคะโอ้โอ้มาทำแบบนี้สิใจไม่ดีเลย Bring it on man you marriedWhat? เรื่องมันก็เป็นแบบนี้แหละครับไม่โกรธกันนะมีคนแบบนั้นด้วยเหรอ Oh my gosh Oh boy here comes trouble พี่จูเนียร์ Oh no here comes trouble พี่จูเนียร์ What is wrong with this girl นะอยู่กับอีนี่อีกแล้วนะมันดีตรงไหนเนี่ยเดี๋ยวก่อนเถอะขอไปซื้อน้ำกรดแป๊บเดี๋ยวจะสาดให้หน้าเสียโฉมเลยแค่ดู Oh noกลับมาแล้ว This woman is spiteful They're gone ไปก็หมดแล้วเนี่ย Yes อะไรวะไปแป๊บเดียวเองนะไม่ทัน อะไรจริงๆเลยไวจริงๆมี2คนแล้วว่าไงได้ข่าวจะทำเรื่องอกุศลหรอไม่สำเร็จสินะว่างมากนักเหรอคะแม่ชีกลับวัดไปเลยไปแย่มากๆ Bad girl ไม่มีผัว She thinking to give up ไอ้เอาอะไรสาดชา She fully accidentally learnOh my gosh, she fell acid on the nun. สุดท้ายก็ต้องยกกองไปไหนกันหมดเนี่ยที่รักคะเอ๊ะโอ้ boy ข้างบนหรือเปล่านะ Oh no, they have been love making upstairs. ฉันกลับมาแล้วค่ะที่รักนั่นอะไรนั่นน่ะ Oh no.Look at how she just come and destroy a good marriage. You see? ขอบคุณนะคะ Oh. Bye ค่ะเจอกันพรุ่งนี้นะครับ Oh no. พี่จูเนียร์ Hey, I noticed something. Why are the black people the bad ones? คือหนูถามจริงๆ You got that black hair girl here that caused in trouble, and you've got the black hair girl who came and spoiled the marriage or come and sleep with someone's husband. สวยแล้วนิสัยแบบเนี้ยผมก็ไม่ชอบอีกอย่างผมมีแฟนแล้วถ้าไม่มีอะไร She's not gonna listen จะกลับบ้านเดี๋ยวพี่ Oh boy อะไรวะ What else ก็รู้ไว้เลยนะคะว่าถ้าหนูไม่ได้เนี่ยคนอื่นก็อย่าหวังว่าจะได้เลย What แบบนี้ใช่ไหม Oh gosh Junior attack back คุณกล้าดียังไงพานางสารเลวนี่มานอนอยู่ในบ้านนี่มันบ้านของฉันกับคุณพอดีก็ดูสวยนะคะมีความสุขได้แย่งผัวเขาพอกันทีฉันจะจัดแถลงข่าวฟ้องหย่าคุณเอ๊ะพี่ก็ผมขอโทษคุณไปแล้วไงอ่ะโอ้โนคุณไม่มีสิทธิ์มาเถียงฉันหุบปากวู้สนุกจังเลยผมไม่ทะเลาะกันขอโทษไปแล้วยังไง So this is how so much Why you killing your wife ดาบทองเฮ้ย What เฮ้ยนี่ฉันทำอะไรลงไปเนี่ยโอ้โถไม่นะที่รัก He killed his wife I am quite sure that's how the spirit going to come back I'm quite sure how หวังนะที่รักผมจะรับผิดชอบในสิ่งที่ผมทำเองWhat the heck It was the spirit evil thingWhat? Yo!
So the evil spirit came in and ruined the family good family marriage. เกิดอะไรขึ้นเนี่ยแม่พ่อไม่ Oh no ผมไม่เข้าใจทำไมผมต้องมาเจออะไรแบบนี้ด้วยผมไม่เข้าใจจริงๆโทษจูเนียไม่เป็นไรแล้วนะคะพ่อกับแม่ของคุณอยู่บนสวรรค์แล้วถ้าคุณเป็นแบบนี้พวกท่านจะเป็นห่วงเอานะ เห็นไหมล่ะฉันเตือนตั้งแต่แรกแล้วว่าชีวิตของเธอน่ะกำลังจะมีกรรมแต่เธอน่ะก็ไม่เชื่อฉันดูสิแก้กรรมตั้งแต่แรกเรื่องทั้งหมดก็จะไม่เกิดแต่ก็เอาเธอเนาะมันก็ผ่านมาแล้วน่ะคนที่อยู่ต่อไปก็สู้ต่อไปแล้วกันนะลูกนะโอ้เป็นห่วงจังเลยแกคุณพวกเธอโอ้ boy something gonna happen ปิดปากลงซะแน่นเชียหายใจไม่ออกเกิดอะไรขึ้นเนี่ยฉันอยู่ที่ไหน She came back อ้าว DJ TT กลับมาแล้วล่ะแคค So she can see the spirit or what เดี๋ยวนะฉันตายกับผัวและไปยมโลกแล้วแต่ทำไมฉันต้องโผล่ที่นี่คนเดียวล่ะเนี่ยไม่ต้องงงหรอกเธอน่ะโดนเนตารีผีกงโบสาบแล้วแหละโอ้แล้วแม่สารแนรู้ได้ยังไงคะแล้วฉันทำอะไรผิดสาบฉันทำไมงงไปหมดเอางี้ดีกว่าฉันไม่อยากพูดอะไรมากน่ะถ้าอยากได้คำตอบที่ชัดเจนนะเธอไปถามที่ศาลของเนตารีเองเลยละกันโอ้ว้าวนี่เดี๋ยวเธอเคลียร์กันเอาเองนะเพราะว่าหลังจากนี้ฉันไม่เกี่ยวแล้วฉันไปแล้วนะคะคุณพวกเธออายอายอายปกตินางสารแน่ทุกเรื่องทำไมเรื่องนี้ไม่ยุ่งวะแปลกจังโอ้ชิบสวัสดีเธอมีอะไรหรอจ๊ะหนูต้องเป็นคนถามแม่ว่ามาสาบหนูทำไมนี่ไม่รู้จริงๆหรือว่าแกงงอนเนี่ย บอกมาสิคะอมอะไรไว้เหรอคะกลัวดอกพิกลจะร่วงนะโอ้ยอีนี่หล่อนบอกกับฉันเองนะว่าหล่อนเนี่ยเป็นผีกลัวโบนี่ไงฉันก็เลยให้หล่อนน่ะเข้าบอกกับฉันอีง้อหนูไม่ได้อยากตายค่ะเจ้าแม่หนูแค่อยากได้ไฟอยู่คนเดียวก็ใช้ชีวิตยังไงคะเจ้าแม่ไม่สนใจหรอกค่ะลูกชายแก่นะไม่ต้องห่วงมันหรอกอีไม่นานน่ะกรรมมันจะตามมาละโอ้เกิดอะไรขึ้นกับจูเนียโอ้ no be carefulแน่ใจนะคะว่าคืนนี้นอนคนเดียวได้นะฉันอยู่เป็นเพื่อนคุณได้นะไม่เป็นไรครับ I hope you don't take his own life โอเคอยู่ได้ก็อยู่ได้ดูแลตัวเองด้วยนะคะ Oh I hope that crazy black ยกมือขึ้น Oh gosh นั่นนะอะไรอ่ะคุณจุนเนี่ยอยู่ที่ไหนให้ออกมาเดี๋ยวนี้ They think it's Junior this คุณตำรวจนี่มันเรื่องอะไรกันคันนี้จูเนียตีน่าผมขอโทษผมรักคุณนะโอ้ no he gonna attack he gonna do the suicide by cop จับกลุ่มแล้วเชิญที่โรงพักด้วยครับโอ้ wonder what's gonna happen the police station คือว่าคุณจูเนียโอ้ oh yeah kill her แล้วเอาศพไปยัดไว้ในโอ่งมีชาวบ้านไปพบเขาเราตรวจสอบเจอจากกล้องวงจรปิด oh yeah I thought he just hit the black girlYou actually killed her? คงต้องฝากขังไว้ที่นี่ก่อนส่งสารพรุ่งนี้เช้านะครับผมตีน่าคุณกลับไปเถอะไม่ฉันจะไม่ยอมเสียคุณไปเด็ดขาดเลย Oh shoot, this took a dramatic turn. I didn't realize he killed her. I thought he just hit her. I saw the blood, but I thought it was like a punch. ที่นี่เหรอที่ขังลูกชายฉัน Oh boy.กวางแล้วลูกเห็นกวางไม่ลูกเห็นกวางโพลิสอาจจะเข้ามาเฮ้ยอะไรวะเนี่ยสงสัยจะง่วงเกินไปกว่าเราไม่เห็นมีอะไรสักหน่อยเฮ้ยกลับมาดูคลิปต่อดีกว่ากำลังมันเลยเฮ้ยตำรวจค่ะให้ฉันมาแจ้งความค่ะโอ้โหที่ไหนที่เอ็งว่าไหมที่บ้านนึงที่สเตชั่นพ่อมีสักคดีไหมคะตำรวจนะค่ะไปเอาไปเลยสิมาไรชั่วโมงดีนะของใหญ่เลยเก็บได้เยอะเจมของใหญ่จริงๆเปล่าคะฉี่บ่อยๆเป็นเบาหวานหรือเปล่าคะหรือยังไงครับผู้หมวดเจมขามาเลยโอ้ no yo this is crazy
Poor Junior. ปีหน้าตื่นเถอะคุณคนดังมากเลยรู้ตัวไหมคุณออกมาได้ยังไงกันนะลูกรักหนีไปเฮ้ยเมื่อกี้เสียงใครพูดอ่ะ Who was that? ไม่เห็นมีใครเลยนี่คะฉันว่า Oh boy ที่นี่มันแปลกๆนะคะคุณนั่นสินะเกิดอะไรขึ้นที่นี่ Where's everyone? คนหายไปไหนกันหมด They left because the ghost scared them away Wow That was a great filmHelps me to understand better the spirit of or the ghost of Netnira, Netnari. ห้องขังเมื่อคืนนี้ในส่วนของเจ้าหน้าที่โรงพักไม่สามารถให้คำตอบได้เพราะเจ้าหน้าที่ทั้งหมดเสียสติรองผู้บัญชาการตำรวจคาดว่าได้รับการช่วยเหลือของแฟนสาวของจูเนียเองนั่นก็คือตีน่านะคะยังไงก็ตามถ้าเกิดมีผู้พบเห็นสองคนนี้ได้โปรดแจ้งเจ้าหน้าที่ตำรวจทันที so they disappeared tooAnd here's the spirit or the ghost of Netnari. สวัสดีค่ะคุณน้าฉันเห็นข่าวแล้วนะทุกอย่างเรียบร้อยดีใช่ไหมจูเนียร์กับแฟนของประเทศเพื่อนบ้านไปแล้วนะคะตอนนี้ oh. หนูต้องขอบคุณเจ้าแม่จริงๆนะคะที่สอนให้หนูหลอกมนุษย์ให้กลัวเธอในเก่งเก่งนะเป็นไงล่ะ oh boy สนุกไหมอยากดูenjoy it They're gonna ask her. She wants to. Oh, she wants to learn more. Oh boy. She wants to be a full-time ghost. ได้เลยตามฉันมาอันดับแรกฝึกหัวเราะกันก่อนนะคะ But this look like a ghost. Wow. That was a cool film.Okay, so that was a pretty cool film. The quality is great. Only thing I would say really is more along the line of, well, then again, it's an anime. Because what I noticed that the mouth or the speaking of the anime is not equal to the voice that's been, that I'm hearing. Neither the words been shown on the screen. Nonetheless, it's an animation, so it's fine. But it is great. The quality is great.It's amazing how they basically told the story of the ghost or spirit of Netnari. In regards to how she would bring people back to become ghosts and so on and so forth. Thank you so very much for requesting it. I think I've seen a few trailer about this spirit or this ghost, this belief in Thailand. And of course, please note that this is in regards to Thai culture and Thai belief, okay? It's not worldwide.So it's a Thai belief and a Thai culture. So much respect to the Thai people. This is what they believe. This is what their ancestors, generation after generation, have said to them. Oh, speaking of worldwide, is that the White House? It's a museum. ได้รวบรวมหลักฐานจากคดีฆาตกรรมต่างๆที่เคยโด่งดังเอาไว้มากมาย What's the name? It's an actual museum. ตรงหน้าดิฉันเนี่ยนะคะก็เคยถูกยัดศพในคดีฆาตกรรมของคุณจูเนียอดีตลูกชายดาราดังผู้ล่วงลับไปแล้วด้วยนะคะเอาล่ะค่ะเดี๋ยวทุกท่านตามมาดูมุมทางนี้กันต่อดีกว่านะคะมีคดีแบบนี้ด้วยเหรอเนี่ยอุ๊ยน่ากลัวจังเลยนะ Oh boy Wow, Roger film. Okay, so I was saying the quality of the video is great, and the information or the story being said through this video was a great one. Thank you so very much for requesting, and thank you, of course, to the creator of this video, especially Roger film, for putting together such an amazing video telling the history of the ghost of Netnarin.And of course, for adding on the English subtitle, that was so beneficial. Thank you so very much. Guys, of course, don't forget to check out the original video link. It will be in the description. If you would like me to react to a video, please leave a comment below. And thank you so very much for your support and like and subscribing, okay? Bye, guys!